사서증서 인증 촉탁 위임이라고 돼 있네. 이게 사서증서 위임장 양식 이구나. 사서증서는 일반인들이 작성하는, 개인들이 작성하는 서류를 일반적으로 사문서라고 하잖아요. 네. 그걸 인증하는 걸 사서증서 인증이라고 합니다. 공주인이 작성한 게 아니고 개인들이 써온 거를. 개인들이 작성한 서류에 대해서 본인들이 이렇게 작성을 한 것이 사실이다라는 것을 공증인이 다시 한번 확인을 해서 인증을 해주는 것이죠. 그때 이제 본인이 직접 나오지 못하면 이렇게 위임장을 써가지고 그렇죠. 위임장 대리인이 작성해서 대리인이 나올 수 있다는 거죠. 나올 수 있는 거죠. 그러면 예를 들어서 둘이 매매 계약을 하는데 저 매도인이 못 나온다 그러면 매도인이 상대방이 매수인한테 이거 위임해도 돼요? 매수인한테 위임을 할 수도 있죠. 여기 내용에 보면 자기계약 쌍방대리 행위를 허용해도 이의가 없다고 승낙을 했으니까. 그렇지만 일반적으로 이런 경우는 나중을 대비해서 자기가 좀 걱정이 되면 이제 위임해주는 사람의 직원이라든가 가족이라든가 이런 분들을 대리인으로 해서 공증을 쌍방이 나와서 하시는 게 더 좋죠. 맡기는 사람 입장에서 혹시 불안하면 그렇죠. 상대방을 잘 모르겠다, 믿을만하지 않다 그러면 자기 가족한테 맡긴 게 낫다. 근데 법에서 금지되는 건 아니다. 금지되는 건 아니고. 그럼 공정증서도 예를 들어서 약소금이나 뭐 금전소비대차 같은 경우도 그러면 예를 들어서 채무자가 채권자한테 이렇게 위임해도 돼요? 법무부 지침으로 금하고 있습니다. 가능한 그런 일들이 이제 사건 사고들이 발생을 하니까 지침으로 그런 행위는 하지 말아라. 그래서 실제로는 거의 이루어지지 않고 있습니다. 공증사무실에서 이제 받아주지 않는다는 거죠. 그거는 이제 좀 채권자가 이제 함부로 쓸 가능성이 좀 있다. 채무자한테 채권자가 위임하는 경우는 이제 허용을 해줍니다. 그러니까 그런데 채무자가 채권자한테 위임을 해주는 경우는 허용하지 않습니다. 채권자가 그러니까 채무자한테 위임하는 건 그렇죠. 허용해준다고요? 네, 그건 허용해줍니다. 내가 내 부담을 공증사무실에 나와가지고 자기가 하는 거기 때문에 채무자가 자기가 하겠다는 게 그거는 허용을 해줍니다. 채권자가 할 때는 채무자한테 불리할 수가 있어서. 그렇죠. 이제 불량 사채하시는 분들이나 이런 분들이 혹시라도 이제 서류를 미리 받아놨다가 채무자 서류를 미리 받아놨다가 이제 기재를 본인들이 해가지고 하는 뜻하고 다르게 할 수 있어서 그런 사건 사고들이 많이 있어서 민원들도 많았었고 그래서 법무부에서 이제 지침으로 못하게 그렇게 하고 있습니다.